వెల్కమ్ బ్యాక్ టు మై ఛానల్ బైట్ విత్ బిందు. ఈరోజు మనం చూడబోతున్నటువంటి రెసిపీ కొక్కరొక్కో చికెన్ ఫ్రై. నాకు తెలుసు మీ అందరికీ చూస్తుంటే నేను నోరూరిపోతుంది కదా. మరీ ఇంత ఎర్రగా ఉంది, డీప్ ఫ్రై చేసిందేమో లేదంటే ఫుడ్ కలర్ యూస్ చేసిందేమో అనుకుంటున్నారా? అవేమి లేకుండా న్యాచురల్గా ఇంత చక్కగా వస్తుందండి. మరి తయారీ విధానం ఎలానో చూసేద్దాం. నేను శుభ్రంగా వాష్ చేసుకున్నటువంటి ఒక 3/4 కేజీ చికెన్ తీసుకున్నానండి. చికెన్ ముక్కలు చూసారు కదా, మరీ చిన్న చిన్న ముక్కలుగా కట్ చేసుకోకుండా ఒక మీడియం సైజు ముక్కల్ని ఒకే సైజులో ఈవెన్గా కట్ చేసుకుంటే బాగుంటుందండి. మరీ చిన్నగా కట్ చేసుకుంటే ఉడికిన తర్వాత చిన్న చిన్న చెదురైపోతుంది. ఒక 1/2 టీ స్పూన్ ఉప్పు, ఒక 1/2 టీ స్పూన్ కారం తీసుకుంటున్నానండి. కొంచెమే జస్ట్ వాటికి పట్టేంత మట్టుకే తీసుకోవాలి. ఇప్పుడు ఒక స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఒక చిన్న గంటతోటి ఆయిల్ లేదంటే 2 స్పూన్ల ఆయిల్ వేసుకుని సరిపోతుందండి. ఆయిల్ వేసుకొని ఒక 1/4 టీ స్పూన్ పసుపు వేసుకుందాము. పసుపు వేసుకొని ఈ ఉప్పు, కారం, పసుపు, అల్లం వెల్లుల్లి పేస్టు ఈ ముక్కలకు పట్టే విధంగా కలుపుకోవాలండి. చక్కగా ఇలా మొత్తాన్ని ముక్కలకు పట్టేలా కలుపుకొని ఒక 5 నిమిషాలు పక్కన పెట్టుకుంటే చాలండి. మరి గంటలు పెట్టుకోని అవసరం లేదు. ఇప్పుడు కడాయి తీసుకొని దానిలోకి ఒక 2 స్పూన్ల ఆయిల్ లేదా ఒక చిన్న గంటతోటి ఆయిల్ వేసుకొని కొంచెం హీట్ అయిన తర్వాత ఈ ముక్కలను వేసుకుందామండి. ఈ ముక్కలన్నీ వేసుకొని మిగిలిపోయిన వాటర్ కూడా పోసుకుందాము. దీనిలోకి మన టీ గ్లాస్ తోటి ఒక చిన్న టీ గ్లాస్ తోటి 1/2 టీ గ్లాస్ వాటర్ ఆ గిన్నెలో పోసేసి కడిగేసి ఆ నీళ్లు పోసుకుందాము. అసలు నీళ్లు పోయిన అవసరం లేదండి. దీంట్లోకి చికెన్లో ఉన్న వాటరే బయటకు వచ్చేసి దాంతోనే ఉడికిపోతుంది. ఈ చికెన్ని పర్టికులర్గా ఇంత టైము ఉడకపెట్టాలని ఏమి ఉండదండి. కాసేపటికి దీనిలో ఉన్న వాటర్ మొత్తం బయటకు వచ్చేసి అది మళ్ళీ ఇనికిపోయేంత మటుకు ఇది ఉంచాలండి. చూసారు కదా, కొంచెం సేపటికి ఇలా వాటర్ మొత్తం బయటకు వచ్చేస్తుంది చికెన్లో ఉన్న వాటరు. అందుకే మనం నీళ్లు పోయిన అవసరం లేదు. ఎలా వచ్చిందో చూసారు కదా. దీన్ని ఒకసారి అలా గెంటి పెట్టకుండా ఒకసారి పైకి కిందకి అలా కలదిప్పుకోవాలండి. ఇప్పుడు మళ్ళీ మూత పెట్టి కాసేపు ఉడకనిద్దాము. చూసారు కదా, వాటర్ మొత్తం ఇనికిపోయి ఉత్తగా ముక్కలు కనిపించేంత మటుకు దీన్ని ఉడకపెట్టుకోవాలండి చికెన్ని. చూసారు కదా, వాటర్ ఏమాత్రం లేవు. ఇక్కడ మనం గరిటె పట్టకుండా అలా తిప్పుకోవాలండి. గరిటె పెట్టినట్లయితే చికెన్ చక్కగా ఉడికిపోయింది కదండి, నీళ్ళతోటి ఇరిగిపోయే ఛాన్సెస్ ఉంటాయి. దీన్ని ఇప్పుడు ఒక పక్కన పెట్టుకొని మనము ఒక బాండీ తీసుకొని స్టవ్ వెలిగించి ఒక 2 గంటల ఆయిల్ వేసుకున్నానండి. ఫ్రై చేసుకుంటానికి సరిపడా ఆయిల్ వేసుకోవాలి. కొంచెం చికెన్ ఫ్రైకి ఎక్కువే పడుతుందండి. ఆయిల్ హీట్ అయిన తర్వాత దీనిలోకి నేను యాలకులు వేసుకుంటున్నానండి. ఒక 3 యాలకులు డైరెక్ట్గా అలా వేసేయకుండా దాన్ని కొంచెం వలిచి దాని లోపల ఉన్న విత్తనాలను వేసుకుంటున్నానండి. పై ఉన్న తొక్కను తీసేసి ఒక 2 యాలకులకు మాత్రమే రెబ్బలుగా కట్ చేసి వేసుకున్నానండి. ఇవి ఆయిల్లో ఫ్రై అయ్యి మనకు తినేటప్పుడు చక్కగా ఉంటాయి. ఇప్పుడు దీనిలోకి చికెన్ వేసుకుందామండి. ఇలా మొత్తం వేసుకున్న తర్వాత ఈ చికెన్ని చిన్నగా ఒకవైపు నుంచి తిప్పండి. ఎందుకంటే చికెన్ ఇప్పుడే ఉడికిపోయి ఉంది కాబట్టి ముక్కలు అయిపోయే ఛాన్సెస్ ఉంటుంది. కొంచెం సేపటికి చికెన్ ముక్కలు గట్టి పడతాయి చక్కగా వేగి. అలా కొంచెం లైట్గా తిప్పిన తర్వాత కొంచెం సేపటికి చికెన్ చూసారు కదా, లైట్గా అలాగా రెడ్ కలర్లోకి వస్తుందండి. కొంచెం అప్పుడే స్టార్ట్ అవుతుంది. ఇప్పుడు మళ్ళీ మనం దీనిలోకి 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకుందామండి. ఇది కూడా పచ్చివాసన పోయేంత మటుకు జస్ట్ అలా వేయించుకుందాము. మరి ఎక్కువగా తిప్పేయకండి. అది వేగేంత మటుకు కొంచెం సేపు అలా ఉంచిన తర్వాత దీనిలోకి కొంచెం ఉప్పు వేసుకుందామండి. ఇప్పుడు కొంచెం వేగిన తర్వాత వేసుకోవాలి, ఉప్పు ముందే వేసుకోకుండా. ఇలా వేసుకొని చికెన్ని కొంచెం కలుపుకుందాము. మరి కొంచెం సేపు వేగిన తర్వాత ఇలాగా చూసారు కదా, మంచి కలర్ వచ్చిందండి.
ఇప్పుడు దీనిలోకి మనము జీడిపప్పు వేసుకుందాము. మీరు జీడిపప్పు వేసుకోవాలి అనుకున్న వాళ్ళు ఈ స్టేజ్లో వేసుకున్నట్లయితే అవి చక్కగా ఫ్రై అయిపోయే తల్లికి చక్కగా ఫ్రై అయిపోయి ఉంటాయండి. సపరేట్గా ఫ్రై చేసుకునే అవసరం లేదు. ఈ స్టేజ్లో వేసుకుంటే మంచి గోల్డెన్ కలర్లోకి ఫ్రై అయిపోయే తల్లికి వచ్చేస్తాయి. అలా జీడిపప్పు వేసుకొని కొంచెం సేపు అలా వేయించుకున్న తర్వాత చికెన్ కూడా జీడిపప్పుతో పాటు కొంచెం కలర్ చేంజ్ అవుతుందండి ఇంకొంచెం సేపుడికి. చూసారు కదా. ఇప్పుడు మనము ఉల్లిపాయలు వేసుకుందాము గ్రేవీ కోసం. మీకు ఎంత కావాలి అనుకుంటే గ్రేవీ తక్కువ కావాలి అనుకున్న వాళ్ళు ఇంకొంచెం తగ్గించి వేసుకోండి. చికెన్ చూసారు కదా, అలా ఎరుపు కలర్లోకి వచ్చిన తర్వాత ఉల్లిపాయలు వేసుకోవాలండి. ముందే ఉల్లిపాయలు వేసుకోకూడదండి. చికెన్ బాగా ఫ్రై అయ్యి ఆ కలర్ వచ్చినప్పుడు మాత్రమే మనం ఆనియన్స్ వేసుకోవాలి. కొంచెం సేపటికి ఆనియన్స్ ఇలా అవుతాయి. ఇంకా కొంచెం లిటిల్ బిట్ వేగిన తర్వాత దీనిలోకి మనము కొబ్బరి పొడి వేసుకుందామండి. గ్రేవీ కోసం మంచి టేస్ట్గా కూడా ఉంటుంది. ఎండు కొబ్బరి పొడి ఒక 1/2 కప్పు. ఇప్పుడు దీనిలోకి ఒక 1.5 స్పూన్ గరం మసాలా పౌడర్ వేసుకుంటున్నానండి. ఈ కొబ్బరి గరం మసాలా పౌడర్ వేసుకునే స్టేజ్ వచ్చిందంటేనే చికెన్ ఆల్మోస్ట్ ఆల్ ఫ్రై అయిపోయినట్లండి. ఇప్పుడు ఒకసారి కలుపుకుందాము. 1 నిమిషం పాటు ఈ కొబ్బరిని ఫ్రై చేసుకున్న తర్వాత దీనిలోకి మనము కారం పొడి వేసుకుందామండి. గొడ్డు కారం అంటారు లేదా పచ్చి కారం అంటారండి. దాన్ని మీ టేస్ట్కి తగ్గట్టు కారం చల్లుకుందాము. కారం ఎంత బాగుంటే అంత టేస్ట్గా ఉంటుందండి కూర. అంతేకాకుండా చికెన్ ఫ్రై కూడా అంత కలర్ఫుల్గా ఉంటుంది. దీనిలోకి నేను ఎటువంటి ఫుడ్ కలర్ యూజ్ చేయలేదు, ఎటువంటి డీప్ ఫ్రై చేయలేదు. మీరు చూసారు కదా, ఇలా చేస్తే మంచి కలర్ వస్తుందండి చికెన్కి. ఇప్పుడు కొంచెం కొత్తిమీర వేసుకుందామండి. కొత్తిమీర కూడా వేసుకొని కలుపుకుంటే ఆ ఫ్లేవర్ బాగుంటుంది. కొత్తిమీర ఇష్టం లేని వాళ్ళు స్కిప్ చేసేయచ్చు. చూసారు కదా, చికెను మనం డీప్ ఫ్రై చేయకుండా ఎంత మంచి కలర్ వచ్చిందో. కొంచెం ఒక 2 గంటలు చిన్న గంటతోటి 2 గంటలు ఆయిల్తోనే ఎంత మంచి కలర్ వచ్చిందో. ఇప్పుడు ఇక్కడ ఈ స్టేజ్లో మీరు ఉప్పు సరిపోయిందో లేదో చూసుకోండి. ఉప్పు సరిపోకపోయినట్లయితే ఇప్పుడు మనం కొంచెం ఉప్పు వేసుకొని కలుపుకోవచ్చండి. దించబోయే ముందు ఒకసారి మీరు సాల్ట్ సరిపోయిందో లేదో టేస్ట్ చూసుకోండి, సరిపోతుందండి. మళ్ళీ ఒకసారి లైట్గా కొత్తిమీరతోటి గార్నిష్ చేస్తున్నానండి. ఇది కేవలం మీకోసం మాత్రమే, చూడటానికి అందంగా ఉంటుందని. ఇందాక వేసుకున్న కొత్తిమీర అయితే మన ఫ్రైకి సరిపోతుందండి. ఇప్పుడు దీన్ని ఒక ప్లేట్లోకి సర్వ్ చేసుకుందాము. చూసారు కదండి, ఎంతో కలర్ఫుల్గా టేస్టీగా ఉండే కొక్కరొక్కో చికెన్ ఫ్రై రెడీ అయిపోయింది. ఇదేమీ నేను కొత్తగా ఈ వీడియో కోసం చేస్తున్న ఫ్రై కాదండి. గత 6 సంవత్సరాలుగా మా ఇంట్లో ఇలానే చికెన్ ఫ్రై చేస్తుంటానండి మా వాళ్ళకి. మీరు కూడా తప్పకుండా ట్రై చేసి పెట్టండి, చాలా టేస్టీగా ఉందంటారు అందరూ. కొంచెం గరం మసాలా, అల్లం వెల్లుల్లి పేస్ట్, కొంచెం కొబ్బరి ఉంటే చాలండి. చాలా ఈజీగా ఎవరైనా చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్, నా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ ముఖ్యంగా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.